ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އަތުގާ ހިފީމާ މާ ލޯބިކޮށް ހީލަނީ، މާ ދުރުގަ ހުންނަން ޖެހޭތީ، މާ ދެރަވެފާ ހުންނަނީ. އާވާ ހަނދާންތަކެއް ތީ، ހިތް އަބަދުހެން އެދި ގޮވާ. އާލާވަނީ ތި ލޯބި ހިތުގަ، ހިތް އެންމެ ލޯބިން ގޮވާ. އެންމެ ދޭ ލިބުމަށް ތިބާގެ ޖާން އެކީގަ، އެންމެ ބައެއް ބުނެލާ ވަރަށް ސިއްރު. ވަރަށް އުފާވިޔޭ، ވަރަށް އަރާމުވޭ، ހިތަށް އުފާލިބޭ، ހިތަށް އަރާމުވޭ، ވަރަށް އުފާވިޔޭ، ވަރަށް އަރާމުވޭ، ހިތަށް އުފާލިބޭ، ހިތަށް އަރާމުވޭ. މާ އަލިކަމެއް ފެނުން މަށަށް، މަށަށް. މާ ޗާލު ރީތި މޫނަކުން، މާ އަލިމަގެއް ކޮށާ ދިނީތީ، ބޭނުންވަނީ ކަލާ. ލޯބިވިޔޭ ހިތް ބޭނުމޭ އެކީ އުޅެން، އުޅެން. ހިތް އެދޭ މަންޒިލަކީ ތީއޭ. ވަރަށް އުފާވިޔޭ، ވަރަށް އަރާމުވޭ، ހިތަށް އުފާލިބޭ، ހިތަށް އަރާމުވޭ، ވަރަށް އުފާވިޔޭ، ވަރަށް އަރާމުވޭ، ހިތަށް އުފާލިބޭ، ހިތަށް އަރާމުވޭ، ވަރަށް އުފާވިޔޭ، ވަރަށް އަރާމުވޭ، ހިތަށް އުފާލިބޭ، ހިތަށް އަރާމުވޭ، ވަރަށް އުފާވިޔޭ، ވަރަށް އަރާމުވޭ، ހިތަށް އުފާލިބޭ، ހިތަށް އަރާމުވޭ. ވަރަށް އުފާވެއްޖެ ދޯ؟ އެއްވެސް ބަޔަކަށް ހޫނުވޭތަ؟ ހެއްސަން ހޫނުވޭ ދޯ؟ އެހެންވެ މިފަހަރު މިއޮތީ ފިނިކޮށްލެވޭ ކަހަލަ ވެގެން. މި ލަވަޔަށް ކިޔަނީ އެކަމު ހޫނުކަން. މިފަހަރު އޭސީއެއް ނޫނޭ ލިބެނީ، ސްޕީޑް ބޯޓެއް. ކޮ ވަރަށް ފޯރިގަދަ ލަވައެއް މިފަހަރު އޮތީ. ރޭ އަރާމޭ ތަރިތައްވެސް ދުށީމޭ. ރޭ ހަނދާނޭ އާވާ ފުރަތަމަ ރޭ. އަރާމޭ ތަރިތައްވެސް ދުށީމޭ. ރޭ ހަނދާނޭ އާވާ ފުރަތަމަ ރޭ. ރޭ އަހަންނަށްވޭ އަރާމުކަން ތިބާގެ ރޫހުން. ވޭ އަރާމޭ ޖިސްމުގެ ހޫނުކަމުގަ. ވޭ ހިތަށްވޭ އަރާމުކަން ތިބާގެ ރޫހުން. ބޭނުން ބޭނުން އިނގޭ އޮވެގެން ދާން އެދޭ. ކައިރީގަ އޮވެލާ ނުދެވޭ ބަލާ ދުރަށް. ގައިގޯޅިވެލާ އެ ބޮސްދީފާނެ ކުރިޔަށް. ކައިރީގަ އޮވެލާ ނުދެވޭ ބަލާ ދުރަށް. ގައިގޯޅިވެލާ އެ ބޮސްދީފާ ކަނދުރާޔާ. މަ ބޭނުންވޭ އެކީ އުޅެން. ހިތާމަގެ މި ނަފްސާ ދެބަހެއް ވެސް ނުވޭ. ކައިރީގަ އޮވެލާ ނުދޭ ބަލާ ދުރަށް. ގައިގޯޅިވެލާ އެ ބޮސްދީފާ ނިއްކުރިޔާ. ކައިރީގަ އޮވެލާ ނުދޭ ބަލާ ދުރަށް. ގައިގޯޅިވެލާ އެ ބޮސްދީފާ ކަނދުރާޔާ. ޝުކްރިއްޔާ. ހާދަ އަޑުމަޑޭ. އެބަ ރަނގަޅުވޭ އިނގޭ. ފަހަރެއްގަ ސްޕީޑް ބޯޓެއް ލިބިދާނެ. Ladies and gentlemen, އަދިވެސް އެއްފަހަރު އިކުއަޓިކް ވައިބް. ކޮބާ ހާދަ އަޑުމަޑޭ؟ އަދި އެއްފަހަރު އިކުއަޓިކް ވައިބް. އަދި ދުރާ ގާތުން ވިން އަ ސްޕީޑް ބޯޓް ޕްރޮމޯޝަންގެ ލަކީ ޑްރޯ އިވެންޓް ބަލާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. ޓީވީއެމް، އެސްއެސްޓީވީ، ދިރާގު، ޔޫޓިއުބް އަދި ފޭސްބުކް މެދުވެރިކޮށް އަޅުމެންގެ މި އިވެންޓް ބަލާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަދި ކުރިން ވެސް އަޅު ދެންނެވި ފަދައިން މިރޭ މި ސްޓޭޖް މަތިން ރާއްޖޭގަ މިހާތަނަށް ލަކީ ޑްރޯއަކުން ދެވޭ އެންމެ އަގުބޮޑު އިނާމް ތިބޭފުޅުންނަށް އަޅުމެން ކޮންމެސް އެއް ނަސީބުވެރި ފަރާތެއް އަޅުމެން ހޮވާނަން. މިހާރު އަޅުމެންގެ ސްކްރީންތަކުން ވެސް ތިބޭފުޅުންނަށް ނަމްބަރ ރޯލް ކުރަމުން ދާތަން ފެންނާނެ. ވަރަށް ގިނަ ކަސްޓަމަރުން މި ޕްރޮމޯޝަންގެ ބައިވެރިވި. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުމެން ނަމްބަރތައް ރޯލް ކޮށްލަން ފަށާފަ މިވަނީ އިވެންޓުގެ ބަރާބަރު އެއްގަޑިއިރު ކުރިން. ވީހާވެސް އިންސާފުވެރި ގޮތަކަށް އަޅުމެން މިކަންތައް ކުރުމަށް ތި ހުރިހާ ބޭފުޅުންގެ ކުރިމަތީގަ ނަމްބަރތައް މިހާރުވެސް ރޯލްވަމުން އެދަނީ. ލެޕްޓޮޕް މީނީ ސްޓޭޖް މަތީގަ. އިރުކޮޅަކުން އަޅުމެން ލެޕްޓޮޕް ސްޓޭޖް ސެންޓަރއަށް ވެސް ގެންނާނަން. So you can see it much better. ދިރާގު ވިން އަ ސްޕީޑް ބޯޓް ޕްރޮމޯޝަން އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަޅުމެންގެ ވަރަށް ހާއްސަ ދެ ޕާޓްނަރުންނާ އެކީގަ. އަލްޝާލީ މެރީން ރާއްޖޭގަ ބޯޓް އުފައްދާ ބަނުމުގަ ނަން ހިނގާ ބްރޭންޑެއް. ދެން ޔަމަހާ. ޔަމަހާ އަދި އަލްޝާލީ މެރީނާ އެކީގަ އަޅުމެން މި ޕްރޮމޯޝަން ތިބޭފުޅުންނަށް ގެނެސްދިން އިރު، އަޅުމެން މި ޕްރޮމޯޝަން ލޯންޗް ކުރީ ސެޕްޓެމްބަރު 16ގަ. ސެޕްޓެމްބަރު 16ން ފަށައިގެން ޑިސެމްބަރު 15އަށް އެންރޯލްމަންޓް އޮޕޮޗުނިޓީ ހުޅުވާލުމަށް ފަހު، 30 ޖެނުއަރީ 2025 މިރޭ އަޅުމެން މި ސްޓޭޖް މަތިން އެއްކަލަ ނަސީބުވެރިޔާ އަޅުމެން ހޮވާނަން. ދެން ތި ހުރިހާ ބޭފުޅުންނަށް އަބަދުވެސް އިނގޭނެ އަޅުމެން ދިރާގުން މިކަހަލަ ޕްރޮމޯޝަނެއް މި ކުރިއަށް ގެންދަނީ އަޅުމެންގެ ކަސްޓަމަރުންނަށް އިތުރު ވެލިއު، އިތުރު ފައިދާ ޕްރޮވައިޑް ކޮށްދިނުމަށް. މިކަހަލަ ޕްރޮމޯޝަނެއް ކުރިއަށް ގެންދާއިރު އަޅުމެން އަބަދުވެސް ބަލަން އެންމެ އިންސާފުވެރި ގޮތަކަށް މިކަހަލަ ކަމެއް ކުރެވޭތޯ. އެހެންވީމަ އަޅުމެންގެ އިންޑިޕެންޑެންޓް އޮޑިޓާސް މިހާރުވެސް އަޅުމެންނާ އެކީގަ މި އިވެންޓުގަ އެބަ ހަރަކާތްތެރިވޭ. އަޅުމެންގެ ޕްރޮމޯޝަން ފެށި ދުވަހުން ފަށައިގެން މިއަދާ ޖެހެންދެކަށް ޕްރޮމޯޝަންގެ ކަންތައްތައް ކުރިއަށް ދިޔައީ ކިހިނެއްތޯ ވަރަށް ކައިރިން ބައްލަވާ މޮނިޓަރ ކުރައްވަމުން ދިޔަ. އެހެންވީމަ މިވަގުތު އަޅުމެންގެ އޮޑިޓާސްގެ ފަރާތުން މި ޕްރޮމޯޝަން އަޅުމެން ކުރިއަށް ގެންދިޔަ ގޮތާ، އަދި އެބޭފުޅުން އަޅުމެންގެ މި ލަކީ ޑްރޯގެ ސައްހަކަން ޔަގީން ކުރުމަށް މަސައްކަތް ކުރި ގޮތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން އަޅު މި ދައުވަތު އަރުވަނީ ނެކްސިއާގެ ޑިރެކްޓަރ އެޝޫރެންސް އެންޑް އޮޑިޓް އިސްމާއިލް ޖައިލަމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންނަކީ ނެކްސިއާ މޯލްޑިވްސް. ނެކްސިއާ މޯލްޑިވްސްއަކީ ދިވެހިރާއްޖޭގަ އޮޑިޓް ކޮންސަލްޓަންސީ އަދި އެޝޫރެންސް ހިދުމަތްތައް ފޯރުކޮށްދޭ ކުންފުންޏެއް. 2007 ވަނަ އަހަރު ގާއިމްވެގެން އައިސް، މިދިޔަ 2026 ވަނަ އަހަރުގެ ޖުލައި މަހު އަޅުގަނޑުމެން ވާނީ ނެކްސިއާ އިންޓަނޭޝަނަލް ބައިނަލްއަގްވާމީ އެކައުންޓިން އަދި އޮޑިޓިން ނެޓްވޯކަކާ ގުޅި އަޅުގަނޑުމެންގެ ކުންފުނީގެ ހިދުމަތްތައް އެތައް ތަނަކުން އިތުރުކޮށްދީފަ. އަޅުގަނޑުމެން ދިރާގާއެކު މައިގަނޑު ގޮތެއްގަ މިކުރި މަސައްކަތަކީ މިނިވަންކަމާއެކު ތިންވަނަ ފަރާތަކުން އެކަށީގެންވާ ޔަގީންކަމެއް މި ޕްރޮމޯޝަނަށް ދިނުން. އެގޮތުން އެންމެ ފުރަތަމަ މި ޕްރޮމޯޝަންގެ އަންޑަސްޓޭންޑިންއެއް ހޯދާ، މި ޕްރޮމޯޝަންގަ ބައިވެރިވި ފަރާތްތަކުގެ ތެރެއިން މި ގުރުނެގުމުގަ ބައިވެރި ކުރެވޭ ފަރާތްތަކަކީ، މި ޕްރޮމޯޝަންގެ ޓާމްސް އެންޑް ކޮންޑިޝަންސްއާ ދިރާގުގެ އުސޫލުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް މި ލަކީ ޑްރޯއަށް ފިލްޓަރވެގެން އައިސް ހުރި ފަރާތްތަކެއްކަން އަޅުގަނޑުމެން ވާނީ އެކަށީގެންވާ ޔަގީންކަމާއެކު ކަށަވަރު ކޮށްފަ. އަދި މި ލިސްޓުގެ ފުރިހަމަކަމާ އޭގެ އެކިއުރަސީ ވާނީ އަޅުގަނޑުމެން ޕްރޮސީޖަރސްތަކެއްގެ ޒަރީއާއިން ޓެސްޓް ބޭސިސްއަށް ޕްރޮސީޖަރސްތަކެއް ހަދާ ވާނީ ޔަގީންކޮށްފަ. ދެން މި ލަކީ ޑްރޯ ނެގުމަށް މި ބޭނުން ކުރެވޭ އެޕްލިކޭޝަންގެ ރޭންޑަމް ސިލެކްޝަން، ރޭންޑަމްކޮށް ނަމްބަރު ޖެނެރޭޓް ކުރުމުގެ ކެޕޭސިޓީ އަޅުގަނޑުމެން ވާނީ ބަލާފަ. އެގޮތުން އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމްތަކުން، ދިރާގުގެ ޓެކްނިކަލް ޓީމްތަކާ ގުޅިގެން ވާނީ އޭގެ ސޯސް ކޯޑް އިންސްޕެކްޓް ކޮށްފަ. އަދި އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ޔަގީންކަމެއް ދެވޭނެ މީގެން ޖެނެރޭޓް ކުރާނީ ރޭންޑަމް ނަމްބަރެއްކަން ވިނަރގެ ގޮތުގަ. މި ލިސްޓުގަ ހިމެނިފަވާ ނަމްބަރުތަކުގެ ތެރޭގަ އޮންނަން ނުޖެހޭ ނަމްބަރެއް އޮތްތޯ ބަލާ، އެ ނަމްބަރެއް ވާނަމަ އަޅުގަނޑުމެން ވާނީ އެ ނަމްބަރެއް އުނިކުރުމަށް ދިރާގަށް އެޑްވައިސްކޮށް ޕްރޮޕޯސް ކޮށްފަ، އަދި އެގޮތަށް އެބޭފުޅުން ވަނީ އެކަން ކޮށްފަ. އަދި މި ލިސްޓުގަ ހިމެނެން ޖެހޭ ނަމްބަރެއް ވާނަމަ، އެ ނަމްބަރެއް އެގޮތަށް ހިމެނިފަވާކަން އަޅުގަނޑުމެން ވާނީ އެކަށީގެންވާ ޔަގީންކަމާއެކު ކަށަވަރު ކޮށްފަ. ދެން އަޅުގަނޑުމެން ނިންމާލަމުން ދިރާގުގެ މުވައްޒަފުންނާ މި ޕްރޮޖެކްޓާ މި އިވެންޓްގަ އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރެއްވި އެންމެހާ މުވައްޒަފުންނާ ސީނިއާ މެނޭޖްމަންޓަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. ވައްސަލާމު ޢަލައިކުމް. ތެންކް ޔޫ ޖައިލަމް. ދެން މިހާރު ތިބޭފުޅުންގެ ހިތަށް އަރާނެ މިތާގަ ސްޕީޑް ބޯޓެއްގެ ވާހަކަ އެބަ ދެކެވޭ. އެތައް މިތަނަކުން ސްޕީޑް ބޯޓެއް ނުފެނޭ. ދެން ސްޕީޑް ބޯޓަކީ އެއްގަމުގަ ދުއްވާ އުޅަނދަކަށް ނުވާތީ އަޅުމެން މިކޮޅަށް ނުގެނައީ. އެކަމް ދެން ހިނގާ ދޯ ސްޕީޑް ބޯޓް މިހާރު އޮތް ހާލަތާ ހުރިހާ އެއްޗެއް ތިބޭފުޅުން ބަލަން. މިއަދު އަޅުމެން ދުވާލު ގަޑީގަ އަލްޝާލީ މެރިންގެ ޑޮކްޔާޑަށް ގޮސް ސްޕީޑް ބޯޓް މިހާރު އޮތް ހާލަތް މިވަނީ ވީޑިއޯ ކޮށްލާފަ. އެހެންވީމަ މިހާ ހިސާބުން ތިބޭފުޅުން އެ ވީޑިއޯ އަޅުގަނޑު ގެނެސްދޭނަން. އޭ، ސްޕީޑް ބޯޓެއް ލިބިއްޖެޔާ ކީއްކުރާނީ؟ ދޭނީ ލޯބިވާ އެންމެންނަށް އަސްލު ސަޕްރައިޒް. ދާނީ ރައްޓެހިންނާއެކު ބަލަން ސަންރައިޒް. ފެމިލީއާ އެކީ ދާނީ ފިނޮޅަށް ދަތުރު. ދެމިލާނީ ދެކިލަން ރާއްޖެ ދެކުނާ އުތުރު. ފަސް ދުވަހަކު މަސްތައް ޖައްސާލާނީ ސްނޯކްލިންއަށް. ދުއްވާ ބައި ހަދާ މަސްދަތުރު ވެސް ދެވިދާނެ. ކުއްޔަށް ވެސް ދެވިދާނެ، ވިއްކާ ވެސް ލެވިދާނެ. ސްޕީޑް ބޯޓެއް ލިބިއްޖެޔާ މިހެން ކޮށްކުރާނީ. ކޮބާ މިހާރު ލޯންޗް އެއޮތީ ފައްކާ ފުރިހަމަވެފަ. ނަސީބުވެރިޔާގެ އިންތިޒާރުގަ މިހާރު ހަމަ އިންތިޒާރު ކުރަމުން މިދަނީ. އަޅުގަނޑުމެންވެސް މި އިންތިޒާރު ކުރަނީ ނަސީބުވެރި ފަރާތަކީ ކޮބާތޯ ބަލަން. އެހެންވީމަ ދެން އިތުރު ލަސްތަކެއް ނެތި އަޅު ސްޓޭޖަށް މި ދައުވަތު އަރުވަނީ އަޅުގަނޑަށް މި ނަސީބުވެރި ފަރާތް ހޮވުމުގަ ވަރަށް އިސް ރޯލެއް އަދާކުރައްވާނެ ތިން ބޭފުޅުންނަށް. ދިރާގުގެ ސީސީއޯ އަލީ ރިޔާޒް، އެލިއާ މޯލްޑިވްސްގެ އެމްޑީ އަލާވް، އަދި އަލްޝާލީ މެރިންގެ ޖީއެމް އިސްމާއިލް ޝަރީފަށް ސްޓޭޖަށް ދައުވަތު އަރުވަން. އާދެ، މިހާރު އަޅުމެންގެ ލަކީ ޑްރޯ ލެޕްޓޮޕް ކާރީގަ ވަރަށް އިސް ތިން ބޭފުޅުން ހުރުމާ އެކީގަ އަޅުގަނޑު ހިތަށް އެރީ ލަކީ ޑްރޯއެއް ޖެހިލުމުގެ ކުރިން ތިބޭފުޅުންގެ އެއްވެސް ބަހެއް ބުނެލަން ބޭނުންފުޅުވޭތޯ؟ އަޅުމެންގެ އޯޑިއަންސާ މުހާތަބް ކުރައްވާ އެއްޗެއް ވިދާޅުވާން އެއްވެސް ބޭފުޅަކު ބޭނުންތޯ؟ އާދެ، ދިރާގުގެ CCO އަލީ ރިޔާޒް. Thank you, Shari. I won't spend too much time here. I just would like to take the opportunity to thank you all for your participation. It has been an immense response. After our Tesla promotion, we have run this second promotion of the speedboat. We were surprised to see the response from our customers. So thank you all for being part of Dhiraagu. You are part of the largest and the best mobile network, the largest and the best fiber to the home network in the Maldives. And we will keep on changing lives. We are going to change life of someone tonight. We will keep on enriching lives by providing you the best digital services in the country. So I wish all of you luck tonight. I'm sure it's going to be one winner. But before I step down, I would like to thank our partners, Alshali Marine and Yamaha, for being part of this wonderful opportunity, wonderful thing happening tonight. Thank you, Alau. Thank you, Sharif. I'll hand over to Sharif once again to continue. Thank you, Ali. އާދެ، އިތުރު އެއްވެސް ޕާޓްނަރެއް އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅުތޯ މި ވަގުތުގަ؟ އާދެ، އަލްޝާލީ މެރިންގެ GM ޝަރީފް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އާދެ، މުޅި ރާއްޖެއަށް ހުޅުވާލެވިގެން މި ބޭއްވޭ ކަހަލަ މިފަދަ ފުރުސަތަކީ އަސްލު އަލްޝާލީން ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ ކަމަކަށް ވާތީވެ އަޅުގަނޑު އަލްޝާލީ މެރިންގެ ފަރާތުން މިފަދަ އިވެންޓެއްގެ މި ބައިވެރިވީ. ތިބޭފުޅުންނަށް އެކި ޕްލެޓްފޯމްތަކުން އަދި ނޫނީ އެކި ދިމަދިމާލުން މިހާރު ލޯންޗާ ބެހޭ ވަރަށް ބައިވަރު މައުލޫމާތުތައް ލިބިފަ ހުންނާނީ. މިހާރު ފޮޓޯއިން ތިބޭފުޅުންނަށް ތި ފެންނަ ލޯންޗެއް ނޫން އަސްލު މި ވިނިން ފަރާތަށް ލިބިގެން ދާނީ އިނގޭތޯ. އެއީ މިހާރު އަޅުގަނޑުމެން ވިނިންނަށް ލިބޭ ބޯޓު މިހާރު އެވަނީ އެއްކޮށް މި ނިމިފަ، މިހާރު އިންޖީނު އަޅާ ހަމަ ދުއްވާލަން ހަމަ ތައްޔާރުވެފަ މިހިރީ. އާދެ، އަޅުގަނޑުމެން އަލްޝާލީ މެރިންއިން މިފަދަ މި ޕްރޮމޯޝަނެއްގަ މި ބައިވެރިވިއިރުގަ އަޅުގަނޑުމެންނާއެކީގަ އިލިޔާ ރާއްޖޭގެ އެންމެ ބަރާބަރު އަސްލު އިންޖީނު ޕްރޮވައިޑަރ ޔަމަހާއިން ބައިވެރިވިކަމީ އެއީ މި މުޅި ޕްރޮމޯޝަނަށް ލިބުނު ވަރަށް ބޮޑު މި ކުރިއެރުމެއް، ވަރަށް ބޮޑު އުފަލެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިރާދަކުރެއްޖާ މި ބޯޓު ވެގެން ދާނީ، ނޫނީ މި ލޯންޗު ވެގެން ދާނީ، މި ލިބޭ ފަރާތެއްގެ މުޅި ލައިފް ބަދަލުކޮށްލާ ފަދަ މި ލޯންޗަކަށް. އާދެ، މީ ހަމަ ކުޑަ ކެބިންއަކަށް އަދި ލަގްޒަރީ ފީލިންގްސް ހިމެނޭ ގޮތަށް އަދި މަލްޓިކޮށް ބޭނުންކޮށްލެވޭ ވަރަށް އައިޑިއަލް ސައިޒެއްގެ މި ލޯންޗެއް 150 ހޯސްޕަވަރގެ، 185 ހޯސްޕަވަރގެ ޔަމަހާ ދެ އިންޖީނާ އެކީގަ އެޅިފަ ހުރި އަނެއް ލޯންޗަކީ މީ ހަމަ މި ލިބިގެންދާ ފަރާތަކަށް ހަމަ ވަރަށް ރަނގަޅު ހަމަ މުޅި ލައިފް އެއްކޮށް ބަދަލުކޮށްލެވޭ ފަދަ މި ލޯންޗަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑަށް ހީވަނީ މި ފުރުސަތުގަ މި ޔަމަހާގެ ފަރާތުން، އެލިއާގެ ފަރާތުން ބަހެއް ނުލިބި ކުރިއަށް ދިއުން އެންމެ ރަނގަޅު ނުވާނެ ކަންނޭނގެ. އަލާ އެއްޗެކޭ ވިދާޅުވަން ވެންތޯ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މާ ބޮޑު އެއްޗެއް ބުނާކަށް ނޫން. I just want to say, brilliant campaign to Dhiraagu. It's been an honor to work with you guys. Good luck. Thank you. Once again, a big round of applause to our partners, Yamaha and Alshali Marine. އާދެ، އަޅުގަނޑަށް ހީވަނީ މިހާރު މިއޮތީ ތި ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރަމުން އައި ވަގުތު ޖެހިފަ. އަޅުގަނޑު ސްޓޭޖުގެ އެއް ސައިޑަކަށް ޖެހިލާފަ، ކައުންޓްޑައުންއަކާ އެކީގަ، ދިރާގު Win a Speedboat promotion brought to you in partnership with Alshali Marine and Yamaha ގެ ނަސީބުވެރި ފަރާތަކީ ކޮބާތޯ ބަލާލަން. ކައުންޓްޑައުން އޮފް 10. އަލީ، ކައުންޓްޑައުންއަކަށް ފަހު ހަމަ ސްޕޭސް ބާއަށް އަލީ ފިތާލީމަ ނަސީބުވެރިޔާ ހޮވިގެން ދާނެ. ޕާޓްނަރސް އަރިހުގަ ހަމަ ތަންކޮޅެއް ކުރީގަ، ޝަރީފް ވެސް ކުރިއަށް ޖެހިވަޑައިގެން. އޯކޭ، އަޅު ކައުންޓްޑައުން ދޭނަން. Okay, is everybody ready? ކޮބާ ހުރިހާ އެންމެން ވެސް ކައުންޓްޑައުން ޖައްސަން ވާނެ އިނގޭ އަޅުގަނޑާ އެކީގަ. 10އަކުން ފަށާނީ. ތައްޔާރު؟ ތައްޔާރުތަ؟ Okay, ready? 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. A big round of applause to our winner, Dhiraagu Win a Speedboat promotion, brought to you in partnership with Al Shali Marine and Yamaha. ނަސީބުވެރި ފަރާތަކީ 77978676ގެ ނަސީބުވެރި އޯނަރ. އަދި އެއްފަހަރު ނަމްބަރ ރިޕީޓް ކޮށްލާނަން. 77797866. The owner of this number is the winner of the brand new Al Shali Marine Magellan 32 with Yamaha 175 horsepower twin engines. A big congratulations. Give it up for the winner. އާދެ، ނަސީބުވެރި ފަރާތް ހޮވާ ނިމުނީ. އަދި އެކަމް ޝޯ ކުރިއަށް ދާނެ. އިކޮޓިކް ވައިބްގެ ވަރަށް ރީތި ލަވަތައް އަދިވެސް އެބަހުރި. އަދި މީގެ އިތުރުން ސިމްބޮލިކް ރެކޯޑްސް އަދި ޓްރެފިކް ޖޭމްގެ ވަރަށް ރީތި ލަވަތަކެއް ވެސް އެބަހުރި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަލީ، އަލާވް އެންޑް ޝަރީފް. ކޮބާ، ރާއްޖޭގަ މިހާތަނަށް ލަކީ ޑްރޯއަކުން ދޭ އެންމެ އަގުބޮޑު އިނާމުގެ ވެރިފަރާތް، ނަސީބުވެރި ފަރާތް އަޅުމެން މި ހޮވާ ނިމުނީ. ދެން އޮތީ އުފާ ފާޅުކުރުން. އެހެންވީމަ ތައްޔާރުތޯ؟ ކޮބާ ހާދަ އަޑުމަޑޭ؟ ތައްޔާރުތޯ؟ ސުވާލެއް ކޮށްލާނެ. ކޯޗަކަށް ތައްޔާރީ؟ ޓްރެފިކް ޖޭމްގެ ނަން އެބަ އަޑުއިވޭ. ދެން ސިމްބޮލިކް، ސިމްބޮލިކަށް ވެސް. އެކަމް ސްޓޭޖް މަތީގަ މިތިބީ ކޮންބައެއް؟ އޯ، ޓްރެފިކް ޖޭމް އަދި އަންނަނީ ފަހުންނޭ. ސްޓޭޖް މަތީގަ ތިބީ ކޮންބައެއްހޭ؟ އިކޮޓިކް ވައިބް, that's right. ޝަމްމު ކޮބާ ރެޑީ؟ އޯކޭ. އެހެންވީމަ އަދި އެއްފަހަރު ދުރާ ގާތުން އަޅުމެންގެ މި ޝޯ ބައްލަވާ ހުރިހާ ފަރާތްތަކަށް އަދި ހާއްސަކޮށް އަޅުމެންނާ އެކީގަ މިރޭ މި އިވެންޓުގަ ފިޒިކަލީ ބައިވެރިވި ހުރިހާ އެންމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އިވެންޓު ނިމުނީކީ ނޫން، އަދި ކުރިއަށް ދާނެ. އެހެންވީމަ، back to you, Aquatic Vibe. ދިޔަވާ އޮޑިއެއް ދުއްވާނެ ކެޔޮޅެއް. ދިޔަރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްދާ. ދިޔަވާ އޮޑިއެއް ދުއްވާނެ ކެޔޮޅެއް. ދިޔަރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްދާ. ކިޔެވެލިބޭ، ކިޔެވެލި ކިޔަވާ. އޮޑި މިއޮއްގެ ފުރޮޅާލަނީތާ. ކިޔެވެލިބޭ، ކިޔެވެލި ކިޔަވާ، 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 ކިޔަވާ. އޮޑި މިއޮއްގެ ފުރޮޅާލަނީތާ. ދިޔަވާ އޮޑިއެއް ދުއްވާނެ ކެޔޮޅެއް. ދިޔަރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްދާ. ދިޔަވާ އޮޑިއެއް ދުއްވާނެ ކެޔޮޅެއް. ދިޔަރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްދާ. ދިޔަވާ އޮޑިއެއް. ކޮބާ މި އަނެއް ސްޕީޑް ބޯޓާ ގުޅޭ ކަހަލަ ލަވައެއް ކިޔާފަ، މިފަހަރު މިއޮތީ ޔޯ ކިޔާ ލަވައެއް. މި ލަވައިގަ އެންމެން ވާނެ ބައިވެރިވެލަން. ތަޅުދަނޑި ލިބޭނެ ކަމަށް ބަލަމާ. ހީވާތީ ގެއްލިދާނެ މީ ކުރެވޭ ކުށް ހީއެއްކަން. ޔާގީ، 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 ޔާގީ. ދާތީ ދުރަށް ގާތުން ދުވަސް ކޮޅަކަށް ވެސް ހީވަނީ އުމުރަށް ދާހެން.